이곳은 물 맑고 공기좋은 강원도의 계곡입니다 시원한 물소리 아 올여름 너무 덥죠 작년에 한번 왔었던 유명산 계곡에 다시 한번 왔습니다 작년에 왔던 유명산 계곡 시원한 물소리 올여름 더위가 식혀지지 않겠습니다만 작년에 왔던 유명산 계곡은 역주의 이곳은 서울에서 75km 202km 떨어진 곳이죠 가평중 설악년을 지나서 시원한 물소리 무더운 여름날 잠시 낮잠 한번 숙면 취하는데 좋을 듯 싶습니다 시원한 물소리와 함께 시원한 물보라 시원한 물소리 가사 시원한 물소리 참깨 시원한 물소리 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.